บ้านเฮาบ่าเดี่ยวนี้ เจริญก็ไปไก๋ ประเทศเมืองไทย เจริญก็ไปแล้ว มาผ่อตี้นั้นหมดสายผ่องแผ้ว เจริญก็ไปแล้ว ลำหน้าโค้ง แป๋งลามแป๋งตึก ห้องแป๋งคอนโด แม่ปุดโธ จ๋นปอสูงเสียดฟ้า ฮ้อนอย่างอี้นี่ ฮ้อนกับอากาศปอนะครับ ใจ๋นี่ไปฮ้อนเน่อ โอ้ ขนาดบ่าเดือน 7 เต้านั้นแม่เนาะ อ้าว นักหนานักแก่นะครับ เมื่อเจ๊านี่มันยังลู่หนาวอยู่นะ เนี่ย แล้วก็สุขภาพเฮานะครับ จ้างซอก็ โอ้ เสียงมันเป๋นหวัดเป๋นอานนะครับ เสียงกัดดังพ่องนะครับ คอแหบหมด ก่อนตี้จะซอเจ้า น้องมี เจ้า รายก๋านสินค้ามาหื้ออ้ายอุดหนุน เออ บ่อุดหนุน บ่ถ้า ฟั่ง เตื้ออ้ายต้องจ้วยกั๋น หมู่เดียวกั๋น อ้ายฮู้ความจริงแล้ว ฮู้ความจริงว่าใย ตั๋วบ่ถ้าเอามาจุขายอ้าย เปิ้นเอาฝาก อ้ายนี่บ่ มันลวกเหลืออ่อนแต๊ โอ้ มันลวกใยพ่องพัน กูก็สอดไปหมดแล้วกั๋นเจ้าเนี่ย เป๋นว่าสอดนี่ตั๋วไปสอดเอาของกิ๋นแม่นก่อ ใจ้ ไปแอ่วหาแม่บ้านแม่ครัวเปิ้น เปิ้นว่าแม่ฝากหื้อน้องพ่องพันไปแล้วเน่อ ฝากอ้ายจันตี้พุง แล้วมันน่ะ แม่โยม อันเนี้ยแม่พรเน่อ ฟั่งบอกมันน่ะ แก๊งมัดมิจฉาชีพเนี่ย แม่โยมฟั่งบอกมันน่ะ น้องบ่ได้ละ 50 บาทเนี่ย อย่ามาขายต่อมันเนี่ย เนาะ เฮ้ย สู้ก็ สตางค์หมู่เดียวกั๋นก็จะเอา ก็หมู่เดียวเขี้ยวขาวเว้ย เอาก็เดียวว่า แต่ตี้แน่ๆ ไอ้สองตั๋วหั้นเสี้ยงไปละ คน 50 เสี้ยงละ เรียบร้อย อ๋อ เขาบ่เน็ต ดีละ กูเตือนเจ้าบ่ตันเขา ไอ้อ่านมาขี้ลวงเฮา อ้าว บ่ได้เปลี่ยนกั๋นนะครับ แก้เผ็ดมันเรียบร้อยละ ได้ไปแล้วสตางค์คำอ่าน 50 อีก อ๋อ กุ้งไทยรัฐแหม 50 บอกหมกเขา 100 ละ เรียบร้อย เข้ากระเป๋าแล้ว กะแนมอ้ายอย่าไปเดือดนะ บ่เดือด บ่เดือด อ้อยเข้าปากจังแล้วก็ยากจะมันจะคาย แบ่งหื้อกั๋นพ่องกะ แบ่งเปอร์เซ็นต์หื้อกั๋นพ่องกะ โอ้ ปะตั๋วได้ 100 ก็แบ่งอ้ายเหีย 20 ค่าปิดปาก บ่าเดี่ยวเนี่ยเฮาซอตวยนะ เฮาต้องเฝ้าถังน้ำแข็งหั้นตวยนะ ฮู้ก่อ อะหยังมีในหั้น ของกิ๋น ต้มจืด เปิ้นห่อหื้อจ้างซอ อ๋อ เปิ้นจะหื้อเมือบ้าน เอาไว้ตังนอกแล้วมันจะเสีย เจ้า แม่โยมว่าอย่าเอาใส่ถังแจ้ไว้หื้อสูเขานี่เน่อ อะ ไปเยียะอั้นอยู่ในห่อข้าวห่อของปิ๊ก อายปี้น้องสันทราย ปี้น้องสะปะตองปุ้นพ่อง สรุปแล้วจันตี้บ่เอา เจ้าเอาคนเดียว เอาครับ แหม อ่ะ กิ๋นข้าวน้ำจ้ำข้าวตอนเรียนเจิญนะครับ โอ้ ปี้น้องนางสันปะตองเปิ้นก็มากั๋นนักนะครับ ไทยรีสอร์ทนะครับ วันนี้นำโดยอุ๊ยปิงเน่อ นั่งฮ่มตังบนฟังจ๊อยฟังซอกั๋นตวยนะครับ วันนี้เปิ้นได้มาเป๋นเจ้าภาพนะครับ ทำบุญยกเจ้าฟ้านะครับ เจ้า นั่งตังบนปุ้นได้หันหน้าจ้างซอว่าเจ้าแม่ คดมานั่งตังลุ่มเพก็ได้เน่อ มันบ่ได้หันหน้าที ถ้าจ้างซอยืนนี่จะได้หันก้าขาเต้านั้น จะได้ยื้อส่องกั๋นนะเจ้า แป๊บเพ็ง ลมเขาดี โอ้ เสียงปี่ เสียงปี่ เสียงซึงเฮานี่มัน ถ้าเฮาเป๋น เปิ้นฮ้องว่าใด ลูกคนเมืองเนาะ แต่กิ๋นพริกกิ๋นเกลือนะครับ เสียงซอเสียงปี่นี่ฟังแล้วมัน โอ้ มันม่วน บ่าจ้างบอก โอ้ วันนี้นี่จ้างปี่นี่ก๋ำลังเขาดีนะครับ แฮงนักวันนี้ ยังหนุ่มร้อนๆ ก้าน้องเมธนี่ก็ลูกหลานปี้น้องบ้านเฮาเนี่ย เจ้า อันนี้เนาะ โอ้ ป้อลูกอ่อน อันนี้มาเป่าปี่ฮับจ้างเซาะสตางค์ ซื้อนมหื้อตั๋วน้อย ไปบ่ปอเอาลูกมาแอ่วตวย เอาลูกเอาเมียมาแอ่วตวย อะ หารายได้พิเศษ หารายได้พิเศษ ครับ เอาเสียงซอนะครับ เสียงปี่นะครับ ในช่วงต๋อนบ่ายนี่ก็ถือว่าเป๋นซอแถมบทนึ่งนะครับ ตี้จะได้มาทำการแสดงในช่วงต๋อนบ่าย โอ้ อันนี้ โอ้ ขอบคุณครับ โรงทานของหนูนิดนะเจ้า ตะกี้แม่ยายเปิ้นมาสั่งสวยเอาไว้ ยังบ่ได้หื้อเตื้อ ครับ ก็ขอขอบคุณเน้อนะครับ คณะศรัทธานักศีลนักบุญ คนเฒ่าคนแก่ ป้อแม่ปี้น้องนะครับ ว่าจะเอาหื้อหลานน้อยอะ เนี่ย วันนี้ก็เป๋นหน้าบุญนะครับ จ้างซอจ้างปี่ ได้นำทีมงานโดยอ้ายคำอั๋น วังขามป้อมนะครับ พร้อมกับน้องพัชรี ศรีล้านนานะครับ หรือว่าน้องกุ้งไทยรัฐ ซอกั๋นไปเป๋นตี้เรียบร้อยในช่วงต๋อนเจ๊านะครับ สำหรับต๋อนบ่าย จี๋ข้าวน้ำจ้ำตอนเรียบร้อย ก็ฟังอ้ายจันทร์ติ๊บนะครับ ลูกหลานปี้น้องเขตอำเภอจอมตอง บ้านหลวงข่วงเปานี่บ่ดายนะครับ เจ้า ครับ พร้อมกับน้องผ่องพรรณ สาว สาวน้อยโฮงงัวนี่ สาวน้อยโฮงงัว แต่ว่าเปิ้นอู้เรื่องขี้หลังขี้เก่าหื้อฟังเนาะ อะหยัง ว่าบ้านเฮาอี้ อ๋อ สำนักสงฆ์ห้วยฝางนี่มีตังใด เจ้าบ่ได้ไปเมินละอีลูก เห็นเหรอ แต่กั๋นเนาะ เห็นว่าฮู้ตี้แล้วเนาะ เป๋นจ้างจ๊อยจ้างซอ โอ้ ออกบ้านไปตวยป้อครู ครับ ไปตวยแม่ครูนะเจ้า จ๋นบ้านเฮาบ่าเดี่ยวเปิ้นเฮือเปิ้นเฮืองแล้วนะเจ้า เจ้า ตี้ไหว้ตี้สาเป๋นสำนักสงฆ์นะเจ้า สมัยตะก่อนนี่ก็ขี่รถเครื่องขึ้นล่องขึ้นล่องตรงนี้ ก็เจ้าหมู่นะ เจ้าหมู่ เออ ไปพ่อง โอ้ มันหนัก เจ้าหมู่ตังบ้านใหม่สารภีพ่อง เจ้าหมู่ตังห้วยฝางพ่อง บ่าเดี่ยวนี้เปิ้นก็มีหน้าตี้ก๋านงาน ครับ เจ้าหมู่เฮาก็ไปเป๋นป้อหลวงบ้านแม่เตี้ยพ่อง โอ้ แต๊ว่า เออ ไอ้เจี๊ยบนะ เออ ไอ้เจี๊ยบ ป้อหลวงเจี๊ยบ ป้อหลวงอีกอะ เออ แล้วบ่าเดี่ยวนี้ นายกชาญชัย ผ้าพันเพชรนี่เปิ้นก็เป๋นนายก ครับ แล้วตั๋วเนาะ ตำบลแม่สอย เฮาก็เป๋นจ้างซออยู่เนี่ย อ่ะ บทนี้ก็แต๊พ่องเล่นพ่องนะครับ ผิดพลาดประการใดสุมาอภัยไว้ล่วงหน้าเน้อนะครับ กราบสวัสดีนักศีลนักบุญ คนเฒ่าคนแก่ ป้อแม่ปี้น้องทุกท่านนะครับ ซุ่มเสียงแห้งแหบไปพ่องสุมาอภัยตวยเน้อ ระดุงเดือนห้ามันจะเข้าเดือนหก ฝนบ่ตกผ่อใบไม้ร่วงนะ ก๋างตุ้งนาสำมะลังเป๋นพวง ผ่อต้นมะม่วงมันมีกระจอกกระจี ปี๋นี้เจ้ามะม่วงนักนะ เน่อเจ้า เดือนหกเดือนเจ็ด บ่าเห็บมาหัวปี๋ พระพายมาตี๋หลังคาเฮือนเอาไว้นึ่ง แสงแดดแผดเผา สะเดามันซึ่ง ลำกิ่งนึ่งบ่าม่วงหล่นลงดิน สกุณังแม่นกหนุ่มน้อยปากั๋นสอดซ้อย เพราะบ่มีน้ำกิ๋น สายฟุ้ยล้อม หางกับบ่าหิน วอกก้างนางลิง ปากั๋นโห่ร้อง โอ้ เป๋นต๋าดีง่อมแต๊ เดือนหกนะจะเข้ามาเดือนเจ็ด จั่งมีบ่าเห็บลมหลวงหัวปี๋ เดือนหน้านี่ก่อเนาะ ไอ้เนาะ เน่อเจ้านะ สะเหลี่ยมต้นดอกมันจะปงดอก มันจะออกแผวผักสาบผักหวาน ลำมาแต่แตงไอ้มดแดงไอ้แมงมัน เมื่อเถิงยามฤดูหน้าแล้ง หอมมาดอกแงงช่วยลมมาจากเขา หอมมาดอกเปาว่าหอมดอกสะแลง ปี๋ใหม่สงกรานต์จะได้ปะกั๋นปะแป้ง บ่าวสาวเขาจะตวยกั๋นไป ดังหกเดือนเจ็ดนะ เม็ดฝนหยาดฟ้าให้ไปไถ ตะกร้ายังมาอ้อมหัวใจ๋ ละอ่อนนะน้อยน้อยตวยกั๋นไป เลี้ยงควาย พวกก็เปียกเอาใส่ ไปไล่นกคุ่ม ต๋าวันแลง มันยังมาอ้อม นี่ละน้องบัวจะบาน บานจะซึม โอ้ อย่าชอบไปตวย อย่าแค่หลับไปตวยฮะ ก็ลมมันจ่อย ในมอนสมัยตะก่อนสมบ่เหมือนบ่าเดี่ยว มอมมาเข้าเกี่ยวเปิ้นก็พัฒนาก๋านนะ มาผ่อเงาอารามห้วยฝาง มีก๋านมีงาน ยิ่งหลายใจ๋ต้อง เถิงตึงยาม จ้างซอตึงบ่หื้อได้อ้อม นี่ละ ามาสอง นาย ก็สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันบ่ใจ้จะเหมือนเจ้นโบราณแต่ก่อน เฮามากึ๊ดเถิงเมื่อสมัยแม่หม่อน มันอะหยังมางมหัวใจ๋ แล้วแม่หม่อนน้องผ่องพรรณมีไหนเหีย บ่มีแล้ว มีบนสวรรค์ปุ้น อ๋อ ปี้อ้าย ก็สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันบ่ใจ้จะเหมือนเจ้นโบราณแต่ก่อน เจ้ามากึ๊ดเถิงเจ้นป้อเฒ่าแม่หม่อน ไปซื้อกิ๋นเมี่ยงกำละ 5 สตางค์ แอ่วปอยหลวงปิ๊กบ้านเมือค่ำ อี่แม่เปิ้นถามว่าเสี้ยงเต้าใดกั๋น เสี้ยงจ๊าดนักเสี้ยงไป 5 สตางค์ เขาว่าลูกกูพราหมณ์ยังกิ๋นดีเจ้นลำ สตางค์มันเขียมเนาะแต่ก่อนเนาะ เจ้า กิ๋นหยังกิ๋นไป สมัยแต่ก่อนนะ บ่าเดี่ยวนี้ 100 เนี่ยเข้ากาดมาบ่กุ้ม แล้วจะจวนเอาปี้มาจา กล่าวอ้างก็สมัยบ่าเดี่ยวมันบ่เหมือนแต่ก่อน นุ่งเสื้อดำหม้อห้อมย้อมลายดอกมะเขือ แอ่วปอยหลวงบ้านใต้บ้านเหนือ เอาผ้าลายดอกมะเขือนั้นมาสะไปแลงงา สมกำจ้องดำกั๋นงอสะไปถุงข้าวห่อลัดตรงยามแลง เอาดอกเอื้องเพิ่งละมาเสริมมาแต่งตวยกั๋นมอกต๋า วันแลงใส่ใส่คอใส่ดาวลูกทับ ห้อยละกัดไปหื้อตวยแหม อะหยังมาฮัก อะหยังมาแปงมอกต๋า วันแลงเปิ้นตักน้ำตำข้าว เป๋นดีเมา คนเฒ่าสมัยก่อน นี่อันแลเนาะ บัวจะบาน บ้านจะซอน สมัยบ่าเดี่ยวนี้บ่มีแล้วเนาะ แห่รถเถกกัวตาน ขนาดมันตันใจ๋ดี วัยรุ่นเขาหุง นายปอนจะไปว่าละอ่อนเขาบ่าเดี่ยวนอกคอกก่อนว่าเฮาบ่บอก ละอ่อนก็ไขว้เขวเหมือนกับนิทานปูนาขาเก ป้อมันเดินเซ ลูกมันซื่อก็บ่ได้ จะนั้นหนอนาย เฮาละก็เป๋นดีงอม นี่อันแลเนาะ บัวจะบาน บ้านจะซอน ตวง บ้านเมืองสมัยอะหยังมันก็แปง แต่ก่อนสตางค์แดงมันมีก้าขนาด บ่าเดี่ยวมีเงินมอก 300 บาท ซื้อจิ๊นมาลาบมันยังบ่เต๋มหน้าเคียง บ่าเดี่ยวนี้กิโล 300 ป๋าย แปง 400 โอ้ หมูขึ้นราคา เจ้า แน่เจ้า สมัยบ่าเดี่ยวเข้าของหยังก็แปง แต่ก่อนสตางค์แดงมันมีก้าขนาด บ่าเดี่ยวมีเงินนะมอก 300 บาท ซื้อจิ๊นมาลาบได้ตี๋นเต้าลิ้นฟาน น้ำมันนะก็แปง ก้าแฮงสมาถูก ลูกก็ปอลูก หลานก็ปอหลาน กิ๋นก็ดีกิ๋น ตานก็ดีตาน พ่องได้ละเมียมาน นมยานเติงเกิง เออ สมัยแต่ก่อนนี่ ป้ออุ๊ยเจ้านี่เข้าในก๋าน ปะโถ ติ้วมาเป๋นปุก แม่นบ่ะ บ่าเดี่ยวนี้นะ บ่ได้ละอ้ายเหย เออ กล้องวงจรปิดมันนัก โอ้ อันนั้นขโมยแล้วนะ คือนายค่อยแปลกใจ๋นี้ เตียงมัน ตึงบ่ว่าตั๋วมัน ยวเป๋นสมัย เฮือนผ่อนสุดแต่ละอ่อน ยังบ่ใค่เตียวตี๋น แหงนผ่อบนฟ้าเป๋นตี้เล่นเครื่องบิน ก้มผ่อผืนดิน ต้นไม้ปอต๋ายแห้ง น้ำแม่ปิงปอจะแห้งขาดสาย น้องก็กั๋วน้ำใจ๋คนไทยจะแล้ง จริงแลนะ เปิ้นว่าศาสนามันจะลางสุดซ้อย เปิ้นว่ากบเขียดน้อยจะได้กิ๋นงูสิง ผ่อต๊องฟ้าเป๋นตี้เล่นเครื่องบิน แถมน้อยบ่าหินมันจะลอยจากน้ำ บ่าเดี่ยวบ้านเมืองสมัย วัดน่าจะมอง มองก็จะห่าง ถนนหนตางตี้มีต๋ามบ้านจะบ่มีคนย่าง คนนาเต้ โอ้ แต่เน่ออ้ายเน่อ ก็พระพุทธาองค์ท่านตรัสรู้ไว้ แถมน้อยจะบ่มีป่าไม้เฮาเขียว เปิ้นว่าโลกนี้เหลือก้าเฮาคนเดียว จะย่างจะเตียวไปตางใดบ่ได้ บ้านเฮาน่ะมีกิ๋นมีตานเหมือนปี้น้องห้วยฝาง เปิ้นมาจ้วยกั๋นไว้ จีบละเนาะ เถิงน้ำแม่ปิงกำมันจะแห้ง คนไทยก็ตึงว่าบ่แล้งน้ำใจ๋ละ มีตึงน้ำนอก มีตึงน้ำใน น้ำใจ๋เฮาได้ไหลขาด ซ้ำเฮามีก็ตังศีลตังธรรม ศรัทธาน้อมนำมาตวยกั๋นจัดมาก ก๋านกิ๋นก๋านตานบ่หื้อขาด ฮ่วมเป๋นเจ้าภาพงานบุญ วันนี้ซอบ้านตั๋วตั๋วฮอมล่ะ ก่ำลังมาเถิง ยังบ่ได้เตื้อ รอมันหนีก่อนก่ะ ฮอมไปเลย กำเปิ้นว่าน้ำใจ๋คนไทยบ่แล้ง ตึงบ่แห้งไหลมาเป๋นสาย บางพ่องเปิ้นก็มีจิตใจ๋ ไปถวายก็เอาไว้ไปหน้า วันนี้มาฮ่วมกิ๋นฮ่วมตาน จะได้เถิงนิพพานสวรรค์จั๊นฟ้า เดี๋ยวรอมันหนีก่อน มันตึงจะหนี เปิ้นว่าก๋านทำบุญนะ ใผบ่ดังอย่าบังคับ มาฮอม ยังฮอมนักมาสุดแล้วมาแต่ใจ๋ วันนี้นะตึงญิงนะตึงจาย เปิ้นบ่แล้งน้ำใจ๋ มาร่วมบริจาค พ่องฮอม 10 บางพ่องฮอม 20 นะ ศรัทธาบ้านเฮามาร่วมเป๋นเจ้าภาพ จับบางพ่องโจทย์เข้าไปสองคาบ นับเป๋นเงินบาทก็ยังบ่ฮอม ใผอะ คำอ่านกับพัชรี เออ นะ นายฮอมล่ะ รอมันหนีก่อน เออ อ่ะ เดี๋ยวรอมันหนีก่อนเนาะ เอาก็ไปหนีก่อนเนาะ เปิ้นว่าก๋านทำบุญนะตึงดีนะประเสริฐ มันเป๋นบ่อเกิดความสุขในใจ๋ เปิ้นว่าผลบุญมันบ่หายไปไหน จะตวยเฮาไปปางพญาภาคหน้า มันจะเป๋นมรรคาสวรรค์ เปื้อเฮาว่าได้หันสุขตี้จั๊นฟ้า จีบละเนาะ จ้วยกั๋นทำดีเมื่อเฮามีโอกาส ความประมาทเป๋นแหล่งแห่งความต๋าย เพราะว่าบ่าเดี่ยวเป๋นบ้านเมืองสมัย นั่งต๋ายนอนต๋ายกั๋นตึงวันหยาบหยาบ ขอจะไปลืมก็จะยะข้าบุญ เฮาต้องหมั่นทำบุญ จ้วยกั๋นล้างบาป ก่อนว่าจิตใจ๋ของเฮาสะอาด เพราะเฮาบ่ได้ขาดศีลธรรม คำซอมันหลวกแต๊ เปิ้นว่าก๋านทำบุญใผบ่ได้บังคับ ก๋านจะไปวัดใผบ่ต้องคับจ๋ำ เพราะเฮามีเงิน เพราะเฮามีคำ จ้วยกั๋นกิ๋นกั๋นตาน จ้วยกั๋นกึ๊ดกั๋นสร้าง ของอย่างอี้มันเป๋นธรรมดา ข้าวก็เปิ้งบุญนา ป๋าก็เปิ้งบุญนา แลเนาะ เปิ้นว่าก๋านทำดีนั้นเป๋นสิ่งแก่ชาติ ก่อนเฮาบ่ประมาท บ่ต้องย้านต้องกั๋ว ทำความดีมันเป๋นสิ่งแก่ตั๋ว บ่หื้อหมองมัวดังอะหยังมาใก้ มาเหมือนกับมาห้วยฟังอาจ๋ารย์งาน ได้กิ๋นได้ตาน เปิ้นได้เอาใจ๋ใส่ คณะศรัทธาตึงบ้านเหนือบ้านใต้ มาคุเข่าไหว้โมทนาเอาบุญ ทำความดีนั้นเป๋นสิ่งแก่ชาติ ถ้าเฮา บ่ประมาท ผ่องพรรณบ่ต้องกั๋ว ทำความดีมันเป๋นสีแก่ตั๋ว ถ้าทำความชั่วก็หมองมัวมาต้อง ประเทศกับเมืองไทยจะเจริญกับรุ่งเรือง ของพลเมืองเฮาทำดีกั๋นล่อนลอน จิมละเนาะ ก็อย่างตี้อ้ายเขาได้มาบอกไว้ ก่อนว่าเฮาทำฮ้ายตึงบ่มีศักดิ์ศรี หล่อนเฮาทำละความชั่วนึ่ง ตี้จะลบล้างความดีได้ร้อยครั้งปันครั้ง ก็สติเฮาเกิดเป๋นคนจะต้องปลูกสังคมละเอาไว้กว้างๆ อยู่วัดกับวัด อยู่บ้านกับบ้าน จะได้กับตังศาสนา เปิ้นว่าศาสนาก็เปรียบเหมือนต้นไม้ วัดวาอารามเป๋นกิ่งก้านสาขา หมู่เฮาเป๋นละมูลศรัทธา ดูดอาหารมาก็เตื้อเล็กเตื้อน้อย เปิ้นว่าความหลิงน้อง และความเลื่อมใสก็ตึงยิ่งตึงใจ๋ ละป้อหนานป้อน้อย แลเนาะ เปิ้นก็พอมาจ้อยกั๋นนะ จ้อยตุ้มมาจ้อยก้อมนะ ศรัทธาจาวบ้านเปิ้นก็กั๋นนะเป๋นกั๋น บ่ว่าป้อหลวงนะแก่บ้านนะกำนัน เปิ้นได้พร้อมใจ๋กั๋นนะ เป๋นจุมเป๋นหมู่ เปิ้นว่าแข็งแรงตึกตี้แฮงรถถัง ถ้าเครื่องมันพังเปิ้นยังลากเข้าอู่ ปี้น้องนะบ้านเฮามาจ้อยกั๋นนะเป๋นหมู่ ใผบ่ได้อยู่ตี้ตั๋วใผคนเดียว เจ้า นะความสามัคคีเปิ้นตึงดีกี่เจ๋นล้ำ บ้านเฮาเอามาปอนั้นนะมาฟันเป๋นเกลียว ถ้าหลวงเหลือหมู่จักได้อยู่คนเดียว คนดีกับคนเลวอยู่ตวยกั๋นนะบ่ได้ ไม้กดแป๋งขอ เหล็กงอแป๋งเขี้ยว คนกดอย่างเดียวนี่ใผบ่กิ๋นบ่ใจ๋ จีบละเนาะ ก็ไม้ต้นเดียวมันตึงบ่เป๋นเหล่า เปิ้นว่าคนคนเดียวมันตึงบ่เป๋นฝูง บ่ลืมตุ๊พระไจยะตระกูล มันจะได้เป๋นบุญละอุดหนุนจ้วยกั๋น คนตุ๊กข์ก็คนละคนรวยก็คน เปิ้นว่าหันคนล้มขอจะไปค้ำ เปิ้นว่าคนล้มขอจะไปเหยียบย่ำ เพราะอันนั้นเขาก็เป๋นคน เจ้า แม่นละ ก็เฮาเป๋นคนไทยอยู่ในประเทศ จะต้องได้นึกเถิงเหตุเถิงผล เพราะว่าเฮาเกิดอยู่ในชุมชน จ้วยกั๋นรณรงค์ จ้วยกั๋นกึ๊ดกั๋นสร้าง ปื๊นตากว้างขวางผ่อตางยาว มันจะได้เป๋นเฮาเป๋นไม้เซางามกำ แลเนาะ บ่หวังเอามาเป๋นเฮานะ ไม้เซางามกำ เปิ้นว่าหมาคำน้ำยังอุ่นใจ๋อย่าเลียตี๋น กำน้ำบ่เก่าว่าคนเฮามาจ๋ำศีล เปิ้นว่าต๋ามความจริงหวังเอาบุญนะไปนา กษัตริย์หาเปิ้นตักบาตรนะทำบุญ เหมือนกั๋นเฮาว่าลงทุนนะไปกา พอมาใจ๋กั๋นตึงปู่ลุงมาแม่ป้า เปิ้นมาโมทนา เอาว่าบุญ เปิ้นก็ว่างาหมดใส มันได้แค่เป๋งม่วงเป๋งมัง กะละงาดำแดงบ่มาสูญนะ สมณะสงฆ์เฮาจะมีงานบุญ ทานุงาบำรุงมากึ๊ดล้ำมาต๋ามสร้างนะ เมินหน้าตากว้างขวาง ผ่อตางยาวกึ๊ด เอาเป๋นฮาวเป๋นไม้เซางามกำ เจ้า จีบละเนาะ เอาเปิ้งบุญน้ำ ปากกะเปิ้งบุญน้ำ บ่เหลือขี้จ๊างก็ยังเปิ้งบุญขอ กะเต๋มใจ๋ละหมู่เฮาแต๊เนาะ กะเป๋นจ๊างซอยเปิ้งบุญจ๊างปี้ วันนี้เฮาก็เต๋มอกเต๋มใจ๋ ศรัทธาตังหลายก็ถือเป๋นน้องเป๋นปี้ สองคนเฮาก็ได้มาวันนี้ เฮาก็ได้มีแถมมาเกิน กะซ้ำว่าต๋อนเจ๊าเปิ้นได้ยกจ้อฟ้า ปู่ลุงแม่ป้ากิ๋นตานร่วมกั๋น เพราะว่าวันนี้ตี้บ้านห้วยฝางจัดก๋านจัดงานมากิ๋นหวานตานต้อม บ่ว่าบ้านใก้ตึงบ่ว่าบ้านไก๋ ตึงญิงตึงจายก็ อเป๋นปี้เป๋นน้อง แลเนาะ ก็ปี้น้องมาห้อยฟาง เปิ้นก่ำลังอาหารนะ โดยตางเฮามากิ๋น ก้อยกิ๋นแล้วมันหย่อนหัว น้องอะผ่องผ่อนนาย บ่ต้องกั๋ว ถ้าเฮามาตกหัวก็ตางเลยยังอาบน้ำ เวลาเตียวตางไปเตียวหยุด เตียวหยุดนะ ถ้าต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้ำ จะมาเหงาใจ๋ ปี้น้องมาเจ้าบ้านยาม เมื่อมีก๋านมี เอาเต็มตี้เนาะ วันนี้เนาะ แม่กุ้งเดียวว่าปูปลาสด อยู่ในยาล็อกเปิ้นมาฟ้านะ บ่ฮ้องฝนตึงนะบ่ตก ถ้าเฮาว่ากิ๋นปูลำตัดนานาอก ถ้าเฮาว่ากิ๋นกบมันลำตัดนาขา อุ้ย กะจันติดนะกับน้องนะของพัน ขอเป๋นลูกเป๋นหลานตึงป้ออุ้ยแม่อุ้ย จี ละเนาะ ก็วันนี้จ้างซอก็เฮาได้มาฮักใจ๋ ก้อยยกมือไหว้ละก้อยไปมือสาน ก้อยฝากตั๋วไว้เป๋นลูกเป๋นหลานกับปี้น้องคนฟังละคนแก่คนเฒ่า ก่อนว่าบ่มีบุญวาสนา เถิงบ่ได้มาหาศรัทธาหนุ่มเฒ่า เจ้า ซ้ำคำอันขึ้นมาเป๋นกู้เก๊ากู้เฮา ซ้ำขึ้นนะยามตอน เปลี่ยนกั๋นนะกั๋นเนาะ เจ้า กับวันนี้จ้างซอละเฮาได้มาฮักใจ๋ ก้อยยกมือไหว้ละก้อยไปมือสาน ขอปี้น้องใผจะไปฟังจัง บ่ฮักแบ่งปันจ้างซออย่าสักเดียว เปิ้นว่าเก้าจะนาย เปิ้นว่า 10 จะจัง บ่ฮักแบ่งปันอย่าต้องมอกสองนิ้ว แม่นเลย บ่ได้ว่าสองนิ้วเอง โอ้ สองนิ้วย่ามันปอได้อยู่เมิน โอ้ มาจ้างซองเปิ้นหางไว้นางเปิ้นเจ้า เปิ้นว่าหมางหลายเจ้านี่กิ๋นข้าวหลายไห จะมาเหงาอกนะ จะมาเหงาใจ๋นะ ตึงยิงตึงใจ๋ แต่งไอ้พ่องเล่นพ่อง เปิ้นว่างาสะงาเปิ้งปะงางาใส ไอ้หันนะจักไอ้งาไหลหางป่าจอม สำได้ยาพ่องพัน มาเป๋นกู้ท้อง เปิ้นกะว่างาแดดฮ้อน มันจะก๋ายเป๋นเย็น เอ้ย เย็นนักแก เย็นจะปะอวงนี่เหงื่อ เย็นพัดลม เหงื่อย้อยโซโซ จุมาปาจิงิปะ อิงิปันเป้า เปิ้นว่าไก่เจ้าเล่า มันจักเป๋นใจ๋เห็น ตังสอนตบพบเจ้ากะมาสอนเว้น มันบ่สะเด็นหนีกั๋นนะไปไหน แก๋งป๋าแส่ข้าวมิ้น แก๋งจิ๊นแส่จักไห้ กั๋นบ่เจื้อป้อจายจังสาบข่าวปึ้งบึ้ง เจ้า แต่พ่องเล่นพ่องนะกะอ้ายเอ๋ย จีบละเนาะ ก่อนตี้จะซอจะขอยอมือกราบ กั๋วว่ามันจะเป๋นบาป กั๋วว่ามันจะเป๋นกรรม จะยกมือไหว้แผวเจ้าตี้เจ้าตาง ธรณีสาและเสื้อว่าเสื้อวัด ก็สิ่งศักดิ์สิทธิ์ในโลกโลกา วันนี้มนต์ข้าว่าจะขอคำนับ จะยกมือไหว้เสื้อว่าเสื้อวัด ตึงบ่ว่าเจ้าตี้เจ้าแดน อ้าว ต๋าจ้างซอตึงปองงามเลยแม่เน่อ ก็ซ้ำเตื้อกำซอละมันพังมันพลาด มันได้หลั่นออกปาก ขออย่าได้กิ๋นแหนง จะขอสูมาจ